모닥불이라고 하는 백석의 시인데, 뭐 남신의주 유동박 시봉방이라든지, 자, 여러 가지 이제 뭐 흰 바람벽이 있어. 이런 것들도 우리가 백석시로서 많이 배워봤을 겁니다. 자, 이 사람은 이제 일제강점기를 살면서, 자, 이산에 대한 경험이 있는 사람이야. 자, 부정적인 시대상을 살면서 이산이 뭐야? 가족들끼리 뿔뿔이 흩어지던 그런 때가 있었다고. 원래 이 사람이 이제 평북, 이제 북한 사람이야. 북한 사람인데 이제 남한으로 월남을 하는 이런 과정에서 북에 이제 가족들을 두고 오게 되고. 자, 그래서 이 사람은 뭐에 대한 갈망이 좀 있냐? 고향이나 아니면 가족에 대한 그리움과 갈망이 좀 있어요. 자, 그렇기 때문에 요 이산 경험을 토대로 요 사람의 시에는 어떤 게 많이 나오냐면, 자, 공동체라고 하는 것에 대한 공동체의 자, 지향이라는 걸 많이 볼 수 있어요. 자, 그렇기 때문에 우리 요 제목인 모닥불이라고 하는 친구를 봐도, 자, 모닥불에서 느껴지는 이미지는 따뜻함도 있고, 자, 뭐 이제 홀로 청승맞게 불 피워놓고 앉아있는 모습도 있지만, 모닥불, 우리 캠프파이어 같은 거 하는 걸 생각해보면은 모닥불 피워놓고 주변에 사람들이 삥 둘러서 앉아있단 말이지. 모여있는 모습들이 있어. 자, 그렇기 때문에 모닥불이라고 하는 요 제목에서도, 자, 공동체를 이루고 있는 모습들을, 자, 잠깐 살펴볼 수 있다는 거죠. 그래서 이해와 감상을 보시면은 이 작품은 공동체 구성원들이 모여서 모닥불 쬐는 풍경이 실제로 묘사가 되어 있어. 자, 그리고 뭐 비평 관련된 얘기가 나오긴 하는데, 이거는 작중 내용과는 큰 관련이 없기 때문에, 자, 먼저 이 정도의 배경을 가지고, 자, 시를 볼 겁니다. 자, 그러면은 이제 시를 1, 2, 3년으로 나눠져 있는 걸 볼 건데, 자, 시가 굉장히 좀 짧죠? 자, 짧기 때문에 그렇게 어렵지 않게, 자, 보기는 할 거다. 자, 조금만 더 확대를 할 건데, 여기 나오는 것처럼 1, 2, 3년으로 짧은 시긴 하지만, 자, 요 백석 시도 그렇고, 뭐, 한용운의 시도 그렇고, 줄글의 형식의 시가 되게 많죠. 자, 그런 시를 운율은 분명히 존재를 하지만 산문의 형식을 가지고 있다라고 해서 산문시라 그래. 자, 요것만 알아두자. 산문시도, 자, 운율은 당연히 존재한다. 자, 운율을 나타내는 방법은 짧은 운문 형태의 시랑 크게 다르진 않습니다. 자, 그리고 여기를 보면은 간단해. 새끼오리도 헌신작도 소똥도 갓신창도 개니빠디도 너울쪽도 뭐 갓신창 개니빠디 너울쪽, 우리가 지금 안 쓰는 단어들은 전부 다 북지역의 방언이라고 생각해도 돼요. 자, 그렇기 때문에 지역적인 특색이 잘 살아나는 향토성도 느낄 수가 있어. 자, 직건불도 가랑잎도 머리카락도 헝겊조각 막대꽃이 기왓장 달개 깃 개터럭. 자, 얘네들은 전부 다 불에 탈 수 있는 것들이거든. 자, 그렇기 때문에 도도도도도라고 하는 이런 보조사는, 자, 문법적으로는 더함이라고 하는 의미가 있어요. 이것도 쭉 나열을 하면서, 자, 전부 다 타고 있는 대상들이다 라고 하는 시적 상황이 지금 제시가 되죠. 자, 그래서 모닥불에서 이제 태울 수 있는 그런 사물들에 대한 나열, 열거가 있는 게 첫 번째고요. 자, 두 번째 연을 봐도 크게 다르진 않은 것 같은데, 요 대상들이 조금 달라요. 자, 그러면은 첫 번째, 1년 같은 경우는 모닥불에 태울 수 있는 대상을 열거를 했다면, 자, 밑에 보세요. 제당, 초시, 문장 늙은이, 더부살이 아이, 새사위, 사돈, 나그네, 주인, 할아버지, 손자, 붓장수, 땜장이, 큰 게 강아지라고 나오지. 맞아? 얘네들은 태울 수 있는 대상은 아니겠죠? 사람을 태울 수는 없을 거니까. 동물도 살아있는 친구들이라고 하니까. 자, 얘네들은 전부 다 태울 수 있는 대상이라기보다는, 자, 모닥불에 모인 대상들을 묘사하는 거예요. 자, 그렇기 때문에 아까 우리 이제 그 백석의 시에서 묘사하고자 했던 공동체의 모습은 여기에 등장한다 라고 보시면 되겠죠. 자, 이 부분이 모닥불을 중심으로 공동체를 이루고 있는 모습에 대한 묘사가 나와요. 자, 그리고 그 뒤에 보면은 아까 위에서는 타는 모닥불이라고 했는데 이번에는 모두 모닥불을 쪼인다 라고 하죠. 자, 어떤 재단과 초시라고 하는 이제 뭐 계급이랄까요? 계급이나 지위 그런 거 상관없이, 늙은이나 더부살이 아이니까 늙고 젊음도 상관없이, 새사위든 갓사돈 상관없이, 그리고 사람이 아닌 큰 개나 강아지도 상관없이 모두 모닥불을 쪼인대. 자, 그렇기 때문에 이 공동체를 이룬 모습은 이제 계급이나 나이의 차등, 세대나 종의 차등이 없이 모두 다, 자, 평등한 모습들을 보이는 거예요.
자, 그러면 여기까지 이제 보고 난 다음에 마지막 3년. 보통 이제 시는 1, 2, 3, 1, 2, 3, 4처럼 뭐 기서결이나 기승전결의 구조를 가진다면 마지막에 하고 싶은 말들은 모조리 이제 마지막 부분에 자, 집약을 시켜놨을 것 같아요. 자, 그럼 마지막 부분을 볼까? 아까 우리 1, 2연처럼 무언가를 나열한 구조가 나와있진 않아요. 자, 뭐가 나와있죠? 모닥불은 어려서 우리 할아버지가 어미아비 없는 서러운 아이로 불쌍하니도 몽동바리가 된 슬픈 역사가 있다라고 합니다. 자, 모닥불을 쬐면서 화자는 슬픈 역사를 떠올리는데, 자, 그 슬픈 역사의 대상이 우리 할아버지예요. 자, 그러면은 이 모닥불이라고 하는 친구는 일종의, 자, 이 할아버지와 관련된 생각을 떠올리는 매개체가 된다는 건데, 할아버지가 어떤 일을 겪었는지를 봐봐. 자, 어미, 아비 없는 서러운, 자, 아이로 자라난 경험이 있대요. 자, 어미, 아비 없다라고 하는 말은, 자, 이 할아버지가, 자, 이산에 대한 경험이 있다는 거고, 자, 이 이산에 대한 경험은 서러움이라고 하는 정서를 불러일으키는데, 자, 그리고 아까 말했듯 이 백석의 시에서 말하는 이산의 경험은 일제강점으로 인한 경험일 거라고. 이거 백석이라는 본인도 그렇지만 우리 할아버지도 함께 겪었던 일이다. 자, 그걸 슬픈 역사라고 하니까 이게 비단 우리 할아버지뿐만의 일이 아니고 여기 모여있는 공동체 누구나 겪을 수 있는 일이 아닐까라고 얘기를 하는 거죠. 자, 결국 우리 민족 공동체 전체가 겪을 이럴 슬픈 역사에 대해서 모닥불을 보면서 생각하고 조망하고 슬퍼하는 시란 말이야. 그래서 그에 대한 극복의 의지나 아니면 희망을 다루는 건 아니고 보여주기로 끝난다 라고 보시면 돼요. 자, 그래서 이게 백석이라고 하는 사람의 모닥불이라고 하는 산문시입니다. 자, 크게 어려울 것들은 없으신 작품이고요. 자, 그러면요, 자, 주요 내용들 한번 읽어보고